털어낼 뿐 실력도 맞게 어디 한번 달려볼까? 나는 진실한 것 하찮군 좀 쉬고 싶은데? 여기야? 준비가 끝났으면 가도록 하지 이쪽으로! 내가 도와줄게요. 선사할 것은 파멸. 저희만 죽으면 끝인가? 도와줄래? 머뭇거릴 때가 아냐. 언제까지 버티나 보도록 하지. 치워? 친한 척은 저 덩어리. 알기갈기 찢을 시간이요. 상대의 주체. 어디 한번 달려볼까? 자고해라! 빛을 가져오는 일. 무릎불리고 말아라. 나와 나와! 짓지 않을 거예요. 응. 우승의 주척은 저의 장상. 2위. 3위. 4위. 어둠의 힘으로 너희를 철관해 주겠다. 여신을 위하여. 빛나는 날씨를 켜줄게요. 이걸 이렇게 가르쳤지. 나를 믿게. 이 세계는 거의 존재 가치가 없어. 모두 구원해 드릴게요. 과거도 미련도 망설임도 이걸로 모두 끌어내려. 나와 싸우려면 그만한 각오를 송가시오. 지지 않을 거예요. 지지 않을 거예요. 기훈아! 여신을 위하여. 좋아져라! 도와줘라! 탁! 이 세계 모두 있어! 아! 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 도와줘라! 지지 않을 거예요. 나와버릴 거예요. 잊지 마라. 저렴지! 모둠의 힘으로 너희를 얻어내주게 모두 얻어내주게 얍! 모두 구원해 드릴게요. 기다렸나요? 도와준라. 그리기의 여신을 위하여. 투하. 그리기의 이 자리는 없겠소 죽지 않을 거에요 좋아져라 나와 싸우려고 만한 각오를 하기로 말을 믿게 여신의 이하야 빙글빙글 빙글빙글 이 세겐 더이상 존재 가치가 걱정하지 마 모두 구원해 드릴게요 빛으로 모둠의 힘으로 너희를 처단해 주겠소 흠 모두 외치라 하아 여신을 위하여 빛나는 날씨를 막았어 마신상미 뭔가 쉬고 모두 구원해 드릴게요 이 세겐 이 세겐 더이상 존재 가치가 없어 이 세겐 이 세겐 이 세겐 이 세겐 다가가 다가야겠다 지지 않을 거에요 으악 모두 구원해 드릴게요 빙글빙글 도움보기 나는 마사옥신